สวัสดีครับ เอฟซีพ่อใหญ่เปียก เอฟซีรถไถน้อย เจ้าแลดดง เอามาเบิ่งครับ เฮาสิเปิดร้าน เปิดอู่ เฮ็ดดัดแปลง หรือเฮ็ดผานหัวหมูขายนี่ครับ ติดรถไถใหญ่ หรือติดรถไถน้อยดัดแปลงนี่ อุปกรณ์มันสิมีอีหยังแหน่ครับพี่น้อง เอามาเบิ่งครับ อุปกรณ์เด้อครับเด้อ อุปกรณ์ในการดัดแปลงนะครับ เฮ็ดผานหัวหมู ก็มี นี่ปั๊มลมครับพี่น้องครับ อันนี้ครับ กระปุกแม่แรงนะครับ 50 ตันครับ ลูกหมูนะครับ แท่นเจาะนะ แท่นเจาะเหล็กครับพี่น้องนะ อันนี้ก็หินเจียครับนี่ มอเตอร์หินเจีย ต้องมี ตู้เชื่อมครับพี่น้อง นี่ตู้เชื่อมครับ ตู้เชื่อม พวกปากกาจับไม้ ปากกาจับเหล็กครับนี่ บัก 8 นิ้วครับ ต่อมาก็เครื่องตัดเหล็กครับ ตัดเหล็กหนา บางก็ได้ เครื่องตัดเหล็กพลาสมาครับพี่น้อง นี่ ต้องได้ใช้นะ ในการเปิดอู่หรือเปิดร้านเฮ็ดผานหัวหมู ติดรถไถน้อยดัดแปลง หรือรถไถใหญ่นะครับ ต่อมาก็แบบผานนี่ครับ เฮาเริ่มแรกเฮาต้องซื้อแบบผานมาก่อนครับ ต่อไปเฮาก็มาดัดแปลงเป็นของเฮานะครับ ต่อมาก็ทั่ง นี่แหละครับ เหล็กทั่ง ไว้ถ้าฮ่อง ไว้ถ้าตี แล้วก็มีอีกหลายอย่าง พวกสว่านเจาะนะครับ ค้อน หมู่นี่แหละครับ พวกค้อนต่างๆ กุญแจต่างๆ บักหลายครับพี่น้องครับ หลายอย่างครับ เบิดหลายอยู่เด้ครับ นี่ พวกกุญแจต่างๆ นะ หลายอยู่ครับ แต่มันก็ทันได้เป็นนะครับ กำลังก่อสร้างอยู่ กำลังเฮ็ดอาคารอยู่ เฮ็ดโรงเรือนอยู่ครับ นะ ทันแล้วดอก นี่แหละครับ ซอยอุดหนุนแหน่เด้อครับเด้อ พ่อใหญ่เปียก สิเฮ็ดผานหัวหมู ติดรถไถน้อยนะครับ ติดรถไถใหญ่ ไถกบฟางครับ เดี๋ยวนี้รัฐบาลกำลังส่งเสริมในการไถกบฟาง ผู้ใดเผานะครับ ความร้อนขึ้นจั่งซี้ เพิ่นอาจสิตัดสิทธิ์นะครับ ในการขึ้นทะเบียนเกษตรกรจั่งซี้ ไร่ละ 1,000 ก็สิบ่ได้นำเขา หรือข้าวปลูก โครงการข้าวปลูกจั่งซี้ ก็สิบ่ได้นำเขาครับพี่น้องครับ เอามาเบิ่งครับ อุปกรณ์ มีหยังแหน่ ในการเฮ็ดผานหัวหมูขายนี่ เปิดร้านนี่ครับ เอา ขอบคุณครับ สวัสดีครับ